하스다지 오늘은 자, 오늘 해볼 먹방은 바로 제 얼굴 먹방입니다. 얼마 전에 제가 생일이었는데요. 우리 대지님들이 저의 얼굴을 케이크에 박아주셨습니다. 그럼 이거를 제가 한번 맛나게 먹어보도록 하겠습니다. 감사합니다, 대지님들. 두유. 짠. 야, 먹기 너무 아까운데 썩으면 안 되니까 그래도 먹을 거예요. 고마워요. 와. 아까워. 펑덕해요. 잘 먹었습니다, 대진님들. 감사합니다. 해지돼지 해지돼지
우리 모두 다 같이 해지돼지